ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. މީރު އެއްޗެއް ނުލާހިކު ކައްކާ ހިތްވޭ. އެކަމަކު އަތުގަ ރިއްސާވަރުން އެއްޗެއް ކެއްކެނީކީ ނޫން. އާސިމަށް ގެންދަން ބަތްޕެން ފޮދެއް ކައްކަންވޭ. އަހަ، ރީޝާ. މަންމަ ކޯޗެއް ކައްކަން ތިއުޅެނީ؟ ރީޝާ އެނގޭތަ އާސިމް ހޮސްޕިޓަލުގަ ބާއްވައިގެން އުޅޭކަން؟ އާ، އަހަންނަށް އެނގޭ މަންމާ. އެކަމަކު ނުކެރޭނެ ދޯ ދާކަށް. ވަފާޔާ އެ އާއިލާގެ މީހުން އުޅޭނެ. އާސިމް އުޅުނު ކުރިން ދުވަހުވެސް ރީޝާއަށް ނުގުޅިގެން. އަހަރެން ވެސް ދިޔައިން ތި ބަޔަށް. ދޮރުގަ ޓަކިވެސް ޖެހިން. ރީޝާގެ ޚަބަރެއް ނުވި. އަހަރެން ވެސް ހުން އައިސްގެން އުޅޭތާ ދެތިން ދުވަހެއް ވެއްޖެ. ތެދުވާނެ ހިތްވަރެއްވެސް ނުހުރޭ. އެހެންވެ ބޭރަށް ނުވެސް ނިކުންނަން. ބަލިވީމަ ބުނީމަ ދޯ އެނގޭނީ. ތަޅުލާފަ ހުންނަ ތަނެއްގެ އެތެރޭގަ އުޅޭ މީހެއްގެ ހާލު އަހަރުމެން ބަލާނީ ކިހިނެއް؟ ފޯނެއް ކޮށްލާނެ ހިތްވަރުވެސް ހަމަ ނުހުންނަނީއޭ މަންމާ. މަންމަ ކީއްކުރަންތަ ބަދިގެއަށް ވަދެގެން ތިއުޅެނީ؟ ދީ އަހަރެންގެ އަތަށް. މީގެ ފަހުން މިގޭގަ ކައްކާނީ އަހަރެން. މަންމަ ތި އުމުރުގަ ހުންނަންވާނީ އިއްޒަތުގަ. އަހަރެން ނޫނީ މި އުމުރުގަވެސް އެކަނި މާއެކަނި ހުރިހާ ކަމެއް ކޮށްގެން އުޅޭ މީހެއް ނުހުންނާނެ. ހުރި ހަމައެކަނި ދަރިވެސް އުޅެނީ އޭނާގެ އަމިއްލަ ދިރިއުޅުމެއްގަ. އަހަރެން ހަމަ ގައިމުވެސް މަންމަ ތި ހާލުގަ އުޅުނަކަ ނުދޭނަން. އާސިމް ގާތު ތި ވާހަކަ އަހަރެން ކިޔާނަން. ދީބަލަ އަހަރެން އަތަށް މަންމާ. މަންމަ ގޮނޑީގަ އިށީނދެބަލަ. ބަތްޕެން ފޮދެއް ހަދަން އިނގޭ މި އުޅުނީ. އެތާ ކަބަޑު ތެރޭގަ ހުރި ދަޅުގަ ހަނޑޫ ހުންނާނީ. އާ، އަހަރެން ނަގާފާނަމޭ މަންމާ. އަހަރެން ބޭނުމީ މަންމަ އުފަލުގަ ހިތްހަމަޖެހިގެން އަބަދުވެސް އުޅެން. މިގެވެސް ކިހާ މުސްކުޅި. ފާރުން ވެސް ތަންތަނުގަ ރެނދުލާފަ. ކީއްކުރާނީ ރީޝާ؟ މީ ހަމަ އަހަރެންގެ ފެންވަރު. މަންމަ ނުޖެހޭނެ މިހާލުގަ އުޅޭކަށް. އަހަރެންގެ ރައްޓެއްސެއް އުޅޭނެ ތަންތަން ހަދާދޭ މީހެއް. އޭނައާ އަހަރެން ވާހަކަ ދައްކަންތަ މަންމާ؟ ސުބުހާނަﷲ. ރީޝާ ހާދަ ރަނގަޅު ކުއްޖެއް ތީ. އެކަމަކު އަހަރެން އަތަކު ތިހާ ލާރިއެއް ނެތޭ. ސާބަސް މަންމާ. އެމީހުންނަށް ލާރިއެއް ބޭނުމެއް ނުވާނެ. ގެ ހަދަން އެމީހުން ކުރި ޚަރަދު ލިބެންދެން އެމީހުންނަށް ކުލި ލިބޭ ގޮތަށް އެމީހުން ގެ ހަދާދޭނެ. އަހަރެން ހުވަފެނުން ވެސް ނުދެކެން މިގެ މިއަށްވުރެ ރަނގަޅަށް ހަދާފަ ހުންނާނެ ދުވަހެއް. އަހަރެން ހަމަ ހައިރާން ވެއްޖެ ރީޝާ އަހަންނާމެދު ތިހާ ވިސްނާތީ. އަހަރެންގެ ފިރިމީހާގެ މަންމައެއް ހެޔޮވުމަކީ އަހަންނަށް ލިބޭ އުފަލެއް. އެހެންވީމަ މިރޭ މިބުނާ މީހާޔާ ވާހަކަ ދައްކާނަން އިނގޭ މަންމާ. އަވަހަށް ގެ ހެދުނިޔާ ކިހާ އުފާވެރި. އަހަރެން ވަރަށް އުފާވެއްޖެ. ދެން އަވަހަށް ތީތި ކައްކާ. އާސިމަށް ނުލާހިކު މީރު އެއްޗެއް ބަތްޕެނަކީ. އަހަންނަށް އިނގެޔޭ ވަރަށް މީރުކޮށް ބަތްޕެން ކައްކަން. ވަފާ. ވަފާ. ވަފާ ނިދާފަ ދޯ؟ ކިހާ ވަރުބަލިވާނެ އަބަދު އަހަރެންގެ ކަންކަމުގަ މިތާ އެހެން އުޅެން ޖެހުނީމަ. ސޮރީ ވަފާ. ރީޝާ އަޅެ އަހަރެންގެ ހާލު ބަލާލަން ގުޅާވެސް ނުލީތަ ހަމަ؟ ގުޅާލަން ވެއްޖެ. ގުޅުއްވި ނަންބަރުން މިވަގުތު ޖަވާބެއް ނުދޭ. ފަހުން ގުޅުއްވުން އެދެން. ޝުކުރިއްޔާ. The number you dialed is not answering. Thank you for using ދިރާގު. ނިދާފަ ދޯ މިގަޑީގަ އޮންނާނެ. އެކަމަކު އަހަރެންގެ ހާލު ބަލާލަން ގުޅާލަން ވާނެ ދޯ. އާސިމް، ނަރުސް ކުއްޖާ ގޮވަންވީ ދޯ؟ ނޫނޭ. އެއީ ހަމަ ކެއްސާލީ. މި ފެންފޮދެއް ބޯން ހިނގާ ދޯ؟ ފެންފޮދެއް. ނޫނޭ. ދެންމެ ފެން ބޮއެފި. ކީއްވެ އަހަންނަށް ނުގޮވީ؟ ވަފާ ކިހާ ވަރުބަލިވާނެ، ހަތަރު ދަމު ތިހެން ހުންނަން ޖެހުނީމަ. އޮށޯންނަ ގެއަށްދަނީކީވެސް ނޫންވިއްޔަ. އާސިމްގެ ކަންކަން ކޮށްދޭން ހުރުމަކީ އަހަންނަށް ލިބޭ އުފަލެއް. އެކަމަކު އަރާމުކޮށްލަން ވާނެއްނު. އާސިމް، އާސިމްގެ ހިދުމަތުގަ ހުރުމަކީ އަހަރެން އެންމެ އުފާވާ ކަންތައް. އަހަރެންގެ ހަށިގަނޑު ވަރުބަލިވިޔަސް ނަފްސަށް އުފާ ލިބޭ. ދަންވަރު ނުނިދާ ބޮޑު ވާހަކައިގަ ތިބޭކަށް ނުވާނެ. ވަފާ ނިދާ. އާސިމް ދެން ހޭލާ އޮންނަނީ. ނޫނޭ. އަހަރެންވެސް ނިދާނީ. ވަފާ ދެން ނިދާ. މަންމާ! މަންމާ! އޯއި! އޯއި! ކާކު؟ އާދެބަލަ މަންމާ. ސާބަސް، ރީޝާއޭ މީ. މަންމަވެސް ދޯ؟ ކިހިނެއްވީ؟ މިތާ އިށީނދެބަލަ މަންމާ. އެޔޯ، ތީ ކޮންހާ ކަރުދާސްތަކެއް؟ މީ ކަރުދާސްތަކެއް ކަމަށް ނުބަލާ މަންމާ. މީ މުސްތަގްބަލް. މި ކަރުދާހުގެ ގޮތުގަ ހުއްޓަސް މީ ހަމަ ރަން. ކޯޗެކޭ ރީޝާ ތި ކިޔަނީ؟ މަންމާ، މިތާ ހަމަޖެހިގެން އިށީނދެބަލަ. މީނީއޭ. އަހާ، ރަނގަޅު. އަވަހަށް މި ކަރުދާސްތަކުގަ ސޮއިކުރޭ. ކީއްކުރަން؟ ކީއްކުރާ ކަރުދާހެއްތީ؟ މީ ގެ ހެދުމާ ގުޅޭ ލިޔުންތައް. އެހެންތަ؟ މިހާރު ހަމަޖެހުނީތަ ހުރިހާ ކަމެއް؟ އާ، މީ މިހާވަރު ކަމެކޭ. މިއޮތީ ގަލަން. މިތާ ސޮއިކުރޭ. މީ ކޮންހާ ލިޔުންތަކެއް؟ ހާދަ ވަރަކަށް ލިޔެފަ މިހިރީ. ކީކޭތަ ލިޔެފަ މިހިރީ؟ ކިޔަންވެސް ނޭނގޭހާ ކުދިކޮށް ދޯ؟ މިޒަމާނުގަ ކުޑަކުޑަ ކަމެއްގަވެސް ވަރަށް ލިޔުން ހުންނާނެ. އަން، މިގަނޑުގަވެސް. ނޫން، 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 ތިތާކު ނޫން. މިތާ ސޮއިކުރަންވީ. މިތާ ދޯ؟ މިގަނޑުގަވެސް. ހާދަ ވަރަކަށް ސޮއި ކުރަން ޖެހެނީ. އާ ދޯ. އާ، އެންމެ ރަނގަޅު. މަންމާ، ދެން ގޯތީގެ ރަޖިސްޓްރީ ވެސް ގެނެސްދީ. މަންމަގެ އައިޑީ ކާޑު ވެސް ބޭނުންވާނެ. އެކަމަކު އާ، ގެއެއް ހަދަން ވެސް ތި ހުރިހާ އެއްޗެއް ބޭނުންވޭތަ؟ އާ، މީ މިޒަމާނުގެ ގޮތޭ މަންމާ. އާ، މަޑުކުރޭ. ވަރަށް އަޑީގަ ފޮރުވާފަ ހުންނާނީ. މަޑުކުރައްޗޭ އިނގޭ. މިކަން ވެސް މި ނިމުނީ. ކުޅުން ފަށައިގެން މާޒިޔާ ކުޅުންތެރި އަސަދުﷲ ޔާމިނަށް. ޔާމިން ބައިކޮޅު ފަހަތަށް ޔަސްފާދު، ޔަސްފާދު އެވަރަސް ފަހަތުން ޝަމާމް. ބައިކޮޅު ފަހަތަށް ހަމްދާން، އޭނަ ކުރިއަށް އިމާޒް، އިމާޒް ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ދީފަ ތިރީތިން ކުރިއަށް އެތެރެ. އަހަ، ގެޔަށް ފޮނުވާލީތަ؟ އާ، މިހާރު ވަރަށް ރަނގަޅުވެއްޖެ ދޯ އާސިމް؟ އާ. ހުން ވެސް ނެތްތަ މިހާރު؟ އާ، ހުން ނާދޭ މިހާރު އެއްގޮތަކަށް. ރޯގާގެ ކަންތައް އަދި ކިރިޔާ ފެށުނީހެން ހީވަނީ. އެހެންތަ؟ ރޯގާއަށް ފަރުވާ ދޭން ވަފާޔަށް އެނގޭނެ. އެހެންތަ؟ އެއީ ކިހިނެއް؟ ވަފާ މޮޅުވާނެ އިނގުރު ސަޔާ އެއްޗިހި ހަދަން. ސާބަސް މަންމާ. ކޮބާ ލުޔާ؟ ދެންމެ އެ ނިދީ. މަންމަ ދެން ދޭ ގެޔަށް. ކައްކާފަ ހުންނާނެ އިނގޭ. މަންމަ އަދި ލުޔާ ބަލަމުން ކެއްކީތަ؟ އެއީ ދެން އެހާ ބޮޑު ކަމެއް ނޫނެއްނު. އެހެންވީމަ މަންމަ ދަނީއޭ. އާސިމް، ދެން އަރާމު ކުރޭ. ހޮސްޕިޓަލްގެ އައިވީއާ އެއްޗިހި ގުޅައިގެން އޮވެ އޮވެ ވަރަށް ވަރުބަލިވެފަ ހުންނާނެ. އާ، އަތަށް ވެސް ވަރަށް ތަދުވޭ. ދަނީ އިނގޭ ވަފާ. މަޑުކުރޭ، ކާރަށް ގުޅާނަން. ގުޅައިގެން ކާރެއް ހޯދުމަށްވުރެ ފަސޭހަވާނީ މަގުމަތިން ހޯދިއްޔާ. އާ، ތެދެކޭ ދޯ. ދަނީ. ވަފާ. އަހަންނަށްޓަކާ ތިހާ ގުރުބާންވާތީ ވަރަށް ދެރަވޭ. އާސިމް ތިކަހަލަ ވާހަކަ ނުދައްކަބަލަ. ހިނގާ ކޮޓަރިއަށް. ލުޔާވެސް ނުފެންނަތާ ހާދަ ދުވަސްވެއްޖެ. ނިދާފިއްޔާ އޮތީ ދޯ؟ ވަރަށް ދެރަ. ކުރިން މިދަނީ އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ މެޗެއް ގްރޫޕް ޖީގަ ރާއްޖޭގެ މާޒިޔާ އަދި އިންޑިއާގެ މޯހަން ބަގާން ބައްދަލު މިކުރަނީ. ލީފެޖިއޯ މެދުނާ ކައިރި މޯހަން ބަގާން ހާފްގެ ތެރެ. އިމާޒް ފަހަތުން. އާސިމް؟ އާ، އަހަރެން. ކިހިނެއް ހާލު؟ މިތާ ދޮރުމަތީގަތަ އަހަރެން ބަހައްޓަނީ؟ އާދޭ އެތެރެއަށް. އަހަރެންގެ ހާލު ބަލާލަން ނުގުޅީ ކީއްވެ؟ ވަރަށް ބިޒީ. ރީޝާއަކީ ވަޒީފާއަކަށް ދާ މީހެއް ނޫން. ކުޑަކުއްޖަކު ގެންގުޅޭ މީހެއް ނޫން. ދެން ކޮން ކަމެއްގަ ބިޒީވީ؟ ކުޑަމިނުން އަހަރެން ގުޅީމަ ފޯނުވެސް ނަގަނީކީ ނޫން. ކިހިނެއްތަ ވީ؟ މި ބުނީއެއްނު ބިޒީއޭ. ގަބޫލު ނުކުރަންޏާ ނުކުރޭ. ހާދަ ފާޑަކަށް ތި ވާހަކަ ދައްކަނީ. އަހަރެން ވާހަކަ ދައްކާނީ އަހަރެން ވާހަކަ ދައްކަން ބޭނުން ގޮތަކަށް. ކަލޭ ކޮން ކަމެއް؟ ރީޝާ! އައްދޯއި! އޭ މަޑުން ހުރޭ. މިތަނުން ނިކުންނަން އުޅޭ. ކިހިނެއް ވެގެންތަ މާ އަޑުގަދަވެގެން މި އުޅެނީ؟ ކަލޭ މިތަނުން ނިކުންނާށޭ! ނުނިކުންނާނަން. ރީޝާ، ކޮން ފާޑަކަށްތަ ތި ވާހަކަ ދައްކަނީ؟ އޭ މުސްކުޅިޔާ، މީ އަހަރެމެންގެ މައްސަލައެއް. މިކަމާ ނުބެހޭ. ރީޝާ، މަގޭ މަންމަޔާ ތި ފާޑަށް ވާހަކަ ނުދައްކާތި. އަހަރެމެންގެ ގޭގަ ހުރެ އަހަރެމެންނާ ވާހަކަ ދައްކާ ގޮތް ނިކަން ދެކިބަލަ. ކަލޭމެން ދެމީހުން ވެސް މިތަނުން ނިކުމޭ. ނިކުންނާށޭ! ކީއްވެތަ އަހަރުމެން މިތަނުން ނުނެރެވިގެން ތިއުޅެނީ؟ ބަލަ، އަހަރުމެންގެ ގެއޭ މީ. މީ އެއްޒަމާނެއްގަ ތިމީހުންގެ ގެ. މިހާރު މީ އަހަރެންގެ ގެ. އިވިއްޖެތަ؟ މީ މަގޭ ބައި. މަ މިހިރީ މި ގޯތިން މަށަށް ލިބުނު ބައިގަ. އާސިމް، ކީކޭތަ ރީޝާ އެ ކިޔަނީ؟ އޭ މުސްކުޅިޔާ، އިއްޔެ ސޮއެކުރީ މި ގޯތިން އެއްބައި އަހަންނަށް ދޭ ލިޔުމުގަ. ގެ ހަދާށޯ. މިހާރު އަހަރެން މިއުޅެނީ ގާނޫނީ ގޮތުން އަހަންނަށް މި ގޯތިން ލިބޭ ބައިގަ. އާސިމް، މީ ކޮންކަހަލަ އަންހެނެއްތަ؟ ކޮންފަދަ ނުބައި މީހެއްތަ؟ އާސިމް! މަންމާ، އަހަންނަށް މާފް ކުރޭ. މީ އަހަރެންގެ ހުރި ނުވިސްނޭކަން. ރަނގަޅާ ނުބައި އަހަންނަށް ވަކިކުރަން ނޭނގުނީ. އާސިމްގެ ނުވިސްނޭކަމުގެ ހުރިހާ ހިތިކަމެއް ތަހައްމަލް ކުރަން މި ޖެހުނީ އަހަންނަށް. އަހަންނަށް މާފް ކުރޭ މަންމާ. ހާދަ މޮޅޭ މަންމަ ލުޔާ ބޭބީ ދޯ. ކޮބާ މުސަޅު؟ އަޅެ ދައްކަބަ، ދައްކަބަ. އާހާ، ވަރަށް މޮޅު. ވަފާ. އާސިމް، ކިހިނެއް ވީ؟ ކީއްވެ ތި ރޮނީ؟ ހިނގާބަލަ ބޭރަށް. އަހަންނަށް މާފް ކުރޭ ވަފާ. ސޮރީ. ވަރަށް ބޮޑަށް ސޮރީ. ކިހިނެއް ވީތަ އާސިމް؟ ބުނެބަލަ. އަހަންނަށް ވަފާއާ މެދު ކަންތައް ކުރެވުނީ ވަރަށް ގޯސްކޮށް. އަހަރެން ވަފާއަށް ބޭވަފާތެރިވި. ވަފާއަށް އޮޅުވާލި. ދެއަނބަށް މީހަކާ އިނީ. މާފް ކުރޭ ވަފާ. އާސިމް. އާސިމް އަހަރެން ގާތު މާފަށް އެދޭކަށް ނުޖެހޭނެ. އާސިމްއަކީ އަހަރެންގެ ލޯބިވާ ފިރިމީހާ. އާސިމަށް ވިސްނިއްޖެއެއްނު. އެހެންވީމަ އެ ނިމުނީ. އަހަރެން މީ ވަރަށް ގޯސް މީހެއް. ނޫ. ވަފާ ދެރަކޮށް ރޮއްވާނުލާ ދުވަހެއް ނުދޭ. ވަފާގެ އުފާވެރިކަން ނަގާލީ އަހަރެން. ތިހެން ނުބުނޭ. ވަފާ އެނގޭތަ؟ އަހަރެންގެ ދެވަނަ އަނބިމީހާ އަހަންނަށް އޮޅުވާލި. މަކަރު ހެދި. އަހަރެންގެ ގޯތިން އެއްބައިވެސް އޭނަގެ ނަމަށް ބަދަލުކުރި. އަހަރުމެންގެ އާއިލާ ލޫޓުވި. އެކަމަކު ވަފާ ކިހާ ވަފާތެރި. އާޒިމް. އަހަރެން ބޭވަފާތެރިވީމަވެސް ވަފާ ދެއްކީ ވަފާތެރިކަމުގެ ނަމޫނާ. އެކަމު އަހަރެން ކިހާ ގޯސް. ނޫން. ވަފާގެ ވަފާތެރިކަމުގެ އަގަކަށް އަހަރެން ދިނީ ކަރުނަ. އަހަރެން މަގުރޫޓު މިވީ ބޭވަފާތެރިއެއްގެ ކެހިވެރި ދަލުގަ ޖެހިގެން. އާޒިމް. ވެދިޔަތަން ވެދިޔައީ. އާޒިމް ބޭވަފާތެރިވީކަން އަހަންނަށް އެނގޭ. އެކަމަކު އަހަރެން ބޭނުން ނުވީ އާޒިމް ދޫކޮށްފަ ދާން. އަހަރެން ބޭނުންވީ އާޒިމްއާއެކު އުޅެން. އާޒިމްއަށް ވިސްނޭނެ ދުވަހަކަށް އިންތިޒާރު ކުރީ. އަހަރެންގެ އުއްމީދު ހާސިލް ވެއްޖެ. ބޭވަފާތެރިވާ ކޮންމެ ފަހަރަކު ދެބައިވެރިން ވަކިވާކަށް ނުޖެހޭނެ. އެކުގަ އުޅެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ވަފާއަކީ ތީ ހަގީގީ ވަފާތެރިއެއް. އާޒިމް. ތެދުވެރިކަމުގަ ވާނަމޭ، ރުޅިވެރިއެއް މަނުވާނަމޭ، އައިސްދޭށޭ އަނބުރާލުން، އައިސްދޭށޭ އަނބުރާލުން. ވޭތުވި ކަންކަން ވޭތުވީ، އެ ހަނދާން ނައްތާލާށެވެ. ކުރިމަގު ފެހިކޮށްދިރުވަމުން، ކުރިމަގު ފެހިކޮށްދިރުވަމުން. ވަފާތެރިވޭ، ގުޅިގެން އެކުގަ ދުނިޔޭގަ އުފާ ލިބެނީ، ހެދިގެން އެކުގަ އުޅުނީމާ. ދިރިއުޅުން ހަމަޖެހިގެން ދާނީ، ވަފާތެރިކަމުގަ އެކުވީމާ. މި ރޭޑިއޯ ޑްރާމާއަކީ ތިބޭފުޅުންގެ ދިރިއުޅުމަށް އުއްމީދެއް ނުވަތަ އާރޯކަމެއް ގެނެސްދިން ޑްރާމާއަކަށް ވީ ކަމަށް އުއްމީދު ކުރަން. ރޭޑިއޯ ޑްރާމާ ވަފާ ތިބޭފުޅުންނަށް ހުށަހަޅާދިނުމުގަ އަޅުގަނޑުމެންގެ ޓީމުން ކުރި މަސައްކަތުގެ ބައެއް ހަނދާންތައް މިއަދު އާކޮށްލާނަން. އެކަމަކު އަހަރެންގެ ހާލު ބަލާލަން ގުޅާލަން ވާނެ ދޯ؟ އަލު ގަސަމޭ. އެތަން ކިޔާގަ ކަމު. ބަލި ފީލް އަންނަމެގެންނޭ މިއުޅެނީ. އާޒިމް. ކަލޭ ކޮން ރީޝާ! ރޮމުންނެއް ނޫންތަ އޭނަ ބުނަނީ؟ ރޮމުންނޭ އޭނަ ބުނަނީ. މަގުންނޫގަ ރޯ. އަހަރެން ވާހަކަ ދައްކާނީ އަހަރެން ވާހަކަ ދައްކަން ބޭނުން ގޮތަކަށް. ކަލޭ ކޮން ރުޅިއަ. ކޮން ފާޑަކަށްތަ ތި ވާހަކަ ދައްކަނީ؟ މުސްކުޅިޔާ، I love you. މުސްކުޅިޔާ މީ އަހަރެން. ބުންޏަކަސް ބުނާ އެއްޗެއްގެ އަޑު އަހަނީކީ ނޫނޭ. މީނޭ ބަލާލެވުނީއޭ. މިހާރު ކިތަންމެ ފަހަރަކު ބުނެފީމޭ އޭނަޔާ އިންނާނެ ގޮތެއް ހޯދާށޭ. އަނެއްކާ އަހަރެންތަ މި ބުނަނީ؟ މަރަކަށް ނުފެން މަރަށް މިރޭ ވައެއް ނުވައެއް ނޭނގޭ ދޯ. އެހެންވީމަ. އާސިމް ގޮވައިގެން އަންނާށޭ ބުނަންވީނު މަންމާ. ވަރަށް ތަންކޮޅެއް ދުރުގަ ހުރީ. އަދިވެސް މަ އަޑުމަޑީ. އެހެންތަ؟ މަ ހީކުރީ 12. އާއެކޭ މަވެސް އުޅެނީ އެހެންކަމަށް. ސިކުނޑި ނާށިގަނޑެއްގެ ތެރޭގަ އޮތަސް ވިސްނަންވާނެ. ސިކުނޑި. ރާޒިޔާ ތި ސުކުނޑި. ރުޅިގަދަވާނެ ދޯ އެކަހަލަ ދަރިން ތިބެންޏާ. ރުޅިގަދަވާނެ ދޯ އެކަހަލަ ދަރިން ތިބެންޏާ. މަރީނާ. މަރީނާ. ރުޅިގަދަވާނެ ދޯ އެކަހަލަ ދަރިން ތިބެންޏާ. ހާދަ ރުޅިގަދަވެގެން ތިއުޅެނީ. ރުޅިގަދަވާނެ ދޯ މިކަހަލަ ދަރިން ތިބެންޏާ. ރުޅިގަދަވާނެ ދޯ އެކަހަލަ ދަރިން ތިބެންޏާ. މަރީނާ، އާދެ ކޮފީތައްޓެއް ބޯލަ. ތިއެއްތަ ނޭނގެނީ ޒާހިރާ. ޒަހީރާ. ޒާހިރާ އަދި ޒަހީރާ.